ఈరోజు రాఫెల్ స్కామ్ బీజేపీ చేస్తున్న ప్రభుత్వం రాఫెల్ స్కామ్ అతిపెద్ద స్కామ్. భారతదేశంలో 2G స్కామ్స్ 3G స్కామ్స్ కూడా ఏ రకంగా అయితే పెద్ద స్కామ్లు అయ్యాయో అటువంటి స్కామే ఇది కూడా. 48,000 కోట్ల రూపాయలు ఒక్క 36 ఎయిర్ క్రాఫ్ట్ కొనుగోలులో 48,000 కోట్లు. నేను చెప్తాను, లెక్కలు కూడా చెప్తాను అన్ని కూడా. అందుకే బీజేపీ ప్రభుత్వాన్ని అడుగుతాను, దమ్ముంటే వచ్చి ఛాలెంజ్గా నిల్చోండి, మా ముందు మేము మాట్లాడుతాం అన్నమాట. ఈరోజు యూపీఏ ప్రభుత్వం ఉండేటప్పుడు ఒక ఎయిర్ క్రాఫ్ట్ 560 కోట్ల రూపాయలు మాట్లాడుకుంటే బెంచ్ మార్క్ ఫిక్స్ చేసుకుని 120 ఎయిర్ క్రాఫ్ట్లకి 26 కొందామని అనుకుంటే అదే డబ్బుకి కొనకంట పోయి దాన్ని రద్దు చేసుకుని కేబినెట్ అప్రూవల్ లేకుండా ఒక్కొక్క ఎయిర్ క్రాఫ్ట్ 1,690 కోట్ల రూపాయలు పెట్టి ఒక ఎయిర్ క్రాఫ్ట్ కొంటున్నారు. ఏమండి, నేను ఇంకా చెప్తాను ఏంటంటే 126 కాకుండా 36 దిగారు. ఎందుకంటే ఆ డబ్బుకి ఇదే వస్తుంది కాబట్టి. ఇదే ఎయిర్ క్రాఫ్ట్ కి రేంజ్ లో మనం ఏదైనా కొన్నామంటే దీని స్పీడ్ ఎంత దాని స్పీడ్ చూసుకుంటాం. మన దగ్గర సుఖాయి 30 MKI ఎయిర్ క్రాఫ్ట్స్ ఉన్నాయి, 200 ఉన్నాయి రష్యా తయారు చేసిన ఎయిర్ క్రాఫ్ట్లు. దీనికంట అన్ని రకాలుగా అదేమో సూపర్ మెనోవరబుల్ అండ్ ఎయిర్ డామినెన్స్ ఎయిర్ క్రాఫ్ట్ మన దగ్గర ఉన్నాయన్నమాట. కానీ ఇక్కడ ఇదేమో కేవలం అంటే మల్టీ కోర్ కంబాట్ ఫ్లైట్ ఎయిర్ క్రాఫ్ట్ అన్నమాట. అలాగే దాని మ్యాక్స్ స్పీడ్ ఏమో సుఖాయిది ఎక్కువ, దాని రేట్ ఎంతండి 360 కోట్ల రూపాయలు. ఇదెంతండి 1,690 కోట్ల రూపాయలు. అంటే 5 ఎయిర్ క్రాఫ్ట్లు వస్తాయి ఒకదానికి. ఇది ఎవడో సొమ్ము, ఇది సోల్జర్స్ది, ఇండియన్ డిఫెన్స్ సోల్జర్స్ది. అంటే వాళ్ళ రక్తాన్ని కూడా మీరు తాగుతున్నారన్నమాట ఈ బీజేపీ ప్రభుత్వం. దీని మీద నోరిప్పాలి బీజేపీ ప్రభుత్వం. మోడీ గారు మాట్లాడాలి. ఒక ఉత్సవ విగ్రహం మాదిరిగా అతను పెట్టుకొని అతని భార్య లేదు, అతను ఏమీ తిండు, అవసరం లేదు, కోట్లే వేసుకుంటాడు, నోట్లో కూడా ఏమి వేసుకోడు అని అతను ఉత్సవ విగ్రహంగా పెట్టి పూజారులు తినేస్తుంటున్నారు అన్నమాట. ఆ రకంగా పూజారులు ఎవరు మరి మాకు ఇప్పుడు తెలియాలి. అమిత్ షా మాట్లాడాలి ఇవన్నీ కూడా. ఈ 48,000 కోట్ల రూపాయలు ఎక్కడికి వెళ్తుంది? ఏ రకమైన స్కామ్ ఇది? ఇది బయట పెట్టాలి. ఈ రోజేమో నాసి రకమైన ఫుడ్ ఏమో సోల్జర్స్ పెడుతున్నారు. చూస్తే బాధ అనిపిస్తుంది. అన్నా క్యాంటీన్లో పెట్టిన భోజనం కూడా అక్కడ పెట్టలేకపోతున్నారు సోల్జర్స్ కి. ఏ రకంగా ఫైట్ చేస్తారండి? అందుకే కదా పాకిస్తాన్ వాళ్ళు వచ్చి ఈ రోజు ఈ ఒక 2 నెలలు 4గురినేమో ఇంటి దగ్గర చంపారే BSF జవాన్స్ ని. మాటలు లేవు మీ దగ్గర. ఈ రోజు మళ్ళీ అంటారు ఏంటంటే సోల్జర్స్ ఎక్కువైపోయారు, పెన్షన్స్ ఎక్కువైపోతున్నాయి, రిటైర్మెంట్ అయిపోయిన తర్వాత వాళ్ళు పెన్షన్స్ ఇవ్వడం అవుతుంది,